뭐 그 지랄. 근데 존나 웃긴 거 여기서 이 시간까지 마셨지만 둘 다 취하지 않았다는 거. 이 시간까지 지금 몇 시냐고요? 지원아 5시야. 5시라고. 데려다줘. 근데 이 시간까지 마셨는데 안 취했네 어떡하지? 간이 망가졌나 둘 다? 이러다가 나중에는 몇 병을 마셔야 돼? 내일은 또 숙취 없어요. 그래서 그거 믿고 나중에 또 먹는 거야. 나 오늘 마지막 날. 그래 야 사진으로 얼굴 좀 가려라. 이거 왜 내가 봤을 때 유튜브에 올릴 거 같거든? 그래 사진으로 얼굴 좀 가려라. 너가 못생겨서 가리라는 소리가 아니라 안녕. 네가 그런 거 별로 안 좋아하지. 친구들. 아 유튜브 친구들한테 내가 그거 인사 안 했네. 저 머리 했어요. 좀 나 완전 GD? 이거 아니야? 는 오바고 이거 아니야? 송민호? 이거 아니야? 는 좀 오바고 이거 그러면 아니야? 그래 내가 누굴 따라가고 그런 타입은 아니야 그치? 아니야? 이거 연지야 왜 이래? 이거 재생 그만 녹화 그만 버튼 누를 손이 없으니까 혓바닥으로 할게요 형님들 죄송합니다.